안녕하세요. 한방24K 리세마니온 전호점 조승구 원장입니다. 교정을 몇 번 받아야 할까라는 영상을 통해 속뼈 교정에 대해 잠깐 말씀을 드렸는데요. 오늘은 속뼈 교정에 대해 좀 더 구체적으로 말씀드리겠습니다. 겉뼈는 이렇게 겉으로 드러난 뼈로서 직접 만질 수 있는 반면 속뼈는 두 개의 안면부 속에 감춰져 있어 직접 겉에서 만질 수가 없습니다. 겉뼈 변이의 특징은 뼈가 벌어지고 틀어지기 때문에 얼굴이 커지고 울퉁불퉁해진다면 속뼈 변이의 특징은 움직임이 떨어지고 수축되고 좁아집니다. 속뼈는 비대칭 유발의 시작점이고 겉뼈의 움직임은 이 속뼈에 의해서 결정이 됩니다. 이런 겉뼈와 속뼈의 관계성과 속성 때문에 비대칭 개선을 위해서는 겉뼈, 속뼈의 교정이 동반되어야 교정의 완성도가 높아집니다. 겉뼈의 교정 속도는 상대적으로 빠른데 반해 속뼈의 교정 속도는 상대적으로 더디고 느립니다. 특히 얼굴이 길고 좁고 돌출입이다, 코가 휘었다, 코골이가 심하다, 눈의 경사가 기울어졌다, 얼굴 좌우의 차이가 크다, 얼굴이 평면적이다, 이런 분들은 속뼈의 움직임이 개선이 되어야 겉뼈 교정도 일정 정도 이상 개선이 됩니다. 속뼈는 겉에서 만질 수는 없는데 그러면 어떻게 교정을 할까요? 바로 이 비강춘하기 힐러를 이용해서 교정을 합니다. 풍선의 벌루닝을 통해서 속뼈를 자극하여 속뼈의 뒤틀린 움직임을 교정함으로써 두 개의 안면부의 비대칭을 교정합니다. 비강은 양쪽에 3개씩의 구멍이 있는데 각 구멍에 이 힐러로 벌루닝을 하면 환자분에 따라 뿌지직 소리가 나기도 합니다. 이것은 쪼그라들었던 속뼈가 이완되고 교정되면서 나는 소리인데요. 걱정할 필요가 없습니다. 얼굴이 좁고 길고 돌출입인 분들은 대부분 상악이 좁아져 있는데 노화가 진행될수록 상악이 좁아져서 얼굴이 더 좁고 길어집니다. 이때 힐러로 하비갑계를 자극하여 상악이 이완되면 얼굴이 길어지는 것을 막을 수가 있고 돌출입도 완화가 됩니다. 눈경사가 있는 분들은 제일 윗구멍인 상비갑계를 벌루닝을 하여 전두골을 자극합니다. 코가 흰 분들은 상비갑계, 중비갑계, 하비갑계를 벌루닝 함으로써 코 속의 속뼈를 교정합니다. 이 과정을 통해서 휜 코가 개선이 됩니다. 코 속의 뼈를 교정함으로써 코골이도 개선할 수 있습니다. 얼굴이 좌우가 다르고 평면적인 분들은 기울어지고 틀어진 저평고를 비강춘하기 힐러로 벌루닝을 하여 자극을 합니다. 앞에서 말한 증상들을 개선하는데 비강춘하만 하면 되느냐? 그거는 아니고요. 두상 안면뼈 전체를 교정하면서 비강춘하기 힐러 벌루닝으로 적극적으로 속뼈 교정을 하게 되면 좀 더 교정의 완성도를 높일 수 있습니다.